పుష్పావేదన శ్రీ పంతుల సీతాపతిరావు గారు. నీ పూజ కోసం పూలు కోసుకొద్దామని ప్రొద్దున్నే మా తోటలోకి వెళ్ళాను ప్రభు. ఉదయపు అరుణారుణ కాంతులలో ఉద్యానం కళకళలాడుతూ ఉంది. పూలబాలలు తల్లి ఒడిలో అల్లారు ముద్దుగా ఆడుకుంటున్నాయి. అప్పుడు నేనొక పూల మొక్క కడ నిల్చి చివాలున కొమ్మ వంచి గోరానెడునంతలోన జాలి కురిపించు జంధ్యాల పూల కవిత ఎచట నుండియో వినిపించే అచట నాకు మనసు మార్చుకు కొమ్మను విడిచిపెట్టి వట్టి చేతుల ఇంటికి పైనమైతి. వేకు వందనే మేల్గాంచి వివసముంది దైవ పూజకు పూలను తేవనించి పూల తోటకు వేగితి పూలు కోయ జాలి కురిపించు జంధ్యాల పూల కవిత ఎచట నుండియో వినిపించే అచట నాకు మనసు మార్చుకు కొమ్మను విడిచిపెట్టి వట్టి చేతుల ఇంటికి పైనమైతి. పైనమవుతున్న నన్ను చూచి మళ్ళీ ఒకటి వెళ్ళిపోబోకు మిత్రమా వెళ్ళకనుచు నేలపడియున్న పూలను నెత్తి చూపి దీనమలరంగ వినిపించే వింత కథను. వాడి రాలిన మము చూడవచ్చినావా పూజ కొరకు నే పూలు పూయుననుచు భక్తి శ్రద్ధలతో మమ్ముల పట్టుకెళ్ళి పూజ చేసెడివారు మీ పూర్వజనులు. రంగురంగుల పువ్వుల రాసిపోసి ఊలు దారాలతో మమ్ము మాలగూర్చి స్వామి మెడలోన మమ వేయు సమయమందు ఎంత ఆనందపడితిమో ఎరుకపడదు. మంత్రపు నీళ్లు జల్లి మము మంత్రముతోడనే పూజ చేసి చెంతనయున్న భక్తులకు చింతలు పోవగా ఇచ్చినంతయు వారు అంతయు పూజ పువ్వులని ఆత్రతతో తోడుగా చేతబట్టే ఎంతగా పొంగిపోయితిమో ఏతరి చేసిన పుణ్యమన్సున్. 108 పువ్వుల పూజ చేసి మంత్రమంత్రం ఒక్క మహిమ చెప్పి స్వామి పాదాల చెంతన జారవిడువ ప్రభువు సేవకు ఉపయోగపడితి మనుచు అమితానందపడితి మబ్బురమున. పూజ చేసిన వాడిన పూలనన్నీ భద్రపరిచియు మర్నాడు పదలి మగను తులసి మొక్కల నడుమను తురిమియుంచి జలసర్పణము చేసి జారవిడదే గోళములలోన మట్టిని గుమ్మరించి మొక్కలను నాటి ప్రతిరోజు మోదమలర నీరు పోయుచు ప్రాణాలు నిలుపు మీకు పూలనిచ్చటి సంతృప్తి పొందినాము. పెళ్లి కూతురు అందంగు వెళ్ళి విరియ మల్లెజాజులు మెడలోన మాల కురిమి బంధుమిహితులంత మెచ్చుచు పరవశించ జన్మధన్యత అయినంత సంభ్రముందే. సభల ఎందున సత్కవుల్ సత్కరించ పుష్పగుచ్చము ఇచ్చుట ప్రోత్సహించ వారి గౌరవమంతయు అందేయనుచు గొప్పగా మేము చప్పట్లు కొట్టినాము. హరికథను చెప్పు హరిదాసు హారమందు పూలదండయ్య దాసుకు ప్రోత్సాహము హరియు నామము ప్రజలకు హర్షమనుచు బ్రతుకుచున్నాము ఇన్నాళ్ళు పరువుతోడా. సిగను ముడుచుకొనిడి చిరుపూల దండయే భారతీయ స్త్రీకి గౌరవం. పెళ్లి రోజు తెచ్చు మల్లెపూదండయే ప్రియుడు సఖికి ఇచ్చు ప్రేమ గుర్తు. ప్రకృతికే కాదు జనులకు బహువిధాల అందముతో బాటు ఆహ్లాదం అందచేయు మమ్ము వెలివేయు మీకెట్లు భావ్యమంచు ప్రజలకు ఉపయోగపడనట్టి బ్రతుకులేలా. అడవి కాచిన పూలలా అంతరించ
పుట్టి గిట్టిన మాకేటి పుణ్యమబ్బు. ప్రభువు సేవకు ఉపయోగపడినటులా సాయముందించి మా పట్ల జాలిగొనుము. అనుచు పూలన్నీ నా మీద ఆగ్రహించ, పూజ సరిపడ పూలను ప్రోగు చేసి, పూలనర్పించి దైవాన్ని పూజ చేయ, పరుగు పరుగున ఇంటికి పయనమైతి.